أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الرحمن. علم القرآن. خلق الإنسان. علمه البيان. الشمس والقمر بحسبان. والنجم والشجر يسجدان. والسماء رفعها ووضع الميزان. ألا تطغوا في الميزان. وأقيموا الوزن بالقسط ولا تخسروا الميزان. والأرض وضعها للأنام. فيها فاكهة والنخل ذات الأكمام. والحب ذو العصف والريحان. فبأي آلاء ربكما تكذبان. صدق الله العظيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على محمد وعلى آله وصحبه أجمعين. ކޮލެޖްގެ ޑެޕިއުޓީ ވައިސް ރެކްޓަރ ޑޮކްޓަރ ފާތިމަތު ރަޝީދު، ޑިރެކްޓަރ ޖެނެރަލް މުޙައްމަދު އާމިރު، ޑިރެކްޓަރ ޖެނެރަލް ބާސިމް ޢަބްދުﷲ، ކޮލެޖްގެ އެންމެހާ މުވައްޒަފުން، އަދި މި ރަސްމިއްޔާތު ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. މި ރަސްމިއްޔާތަކީ މި ކޮލެޖުން މުވައްޒަފުންނަށް ހުޅުވާލާ ރިސާޗް ގްރާންޓް އިޢުލާން ކުރުމަށް ބޭއްވޭ ރަސްމިއްޔާތެއް. މި ގްރާންޓްގެ ދަށުން މިއަދު އަޅުމެން މި އިޢުލާން ކުރަނީ 50,000 ރުފިޔާގެ ދެ ގްރާންޓަށް. މިއީ އަޅުމެންގެ މުވައްޒަފުންނަށް ލިބިގެން ދާނެ ވަރަށް ބޮޑު ފުރުޞަތެއް. އެހެންކަމުން މި ފުރުޞަތު ފަހިކޮށްދެއްވި ކަމަށްޓަކާ ކޮލެޖްގެ ޗެއާމަން އޮނަރަބަލް މުޙައްމަދު ވަޙީދަށް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. މި ގްރާންޓްގެ މަޤްޞަދަކީ ދިވެހިރާއްޖޭގެ އިޤްތިޞާދީ އަދި އިޖްތިމާޢީ ތަރައްޤީއަށް އެހީތެރިވެދޭ ފަދަ ދިރާސާތައް ކުރުމަށް ބާރުއެޅުން. އަދި ދިރާސާގެ ދާއިރާއިން އިތުރު ކުރިއެރުންތަކެއް ހޯދާ، އަޅުމެންގެ މުވައްޒަފުންގެ ޢިލްމީ ފެންވަރު މަތިކުރުން. މި ގްރާންޓްގެ ސަބަބުން އަޅުމެންގެ މުވައްޒަފުންނަށް އެމީހުންގެ ދިރާސާތައް ފުޅާކޮށް، އާ ހޯދުންތަކެއް ހޯދުމުގެ ފުރުޞަތު ލިބިގެން ދާނެ. އަޅުގަނޑު އުއްމީދު ކުރަނީ މި ގްރާންޓްގެ ސަބަބުން އަޅުމެންގެ ކޮލެޖާއި މުޅި ދިވެހިރާއްޖެއަށް ފައިދާހުރި ގިނަގުނަ ދިރާސާތަކެއް ކުރެވި، އާ ހޯދުންތަކެއް ހޯދިގެން ދާނެ ކަމަށް. އެހެންކަމުން ކޮލެޖްގެ ހުރިހާ މުވައްޒަފުންނަށް މި ފުރުޞަތުގެ ބޭނުން ހިފާ، މި ގްރާންޓަށް ކުރިމަތިލުމަށް ގޮވާލަމުން އަޅުގަނޑުގެ ވާހަކަ ނިންމާލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު.